감사합니다. ありがとうございます。 얼마 전에 보니까 코미디언인데 코미디언은 남을 웃기고 즐겁게 해주는 사람이죠. ある芸人がいましたが、その芸人とは人を楽しませる、笑わせるそのような職業でしょ 안 보이다가 이렇게 방송에 나타났어요. う。ある芸人が長い間見かけられなかったんですが、ある日テレビに出てきました。 코미디언이 무당으로 바뀌어서 왔어요. その芸人が霊媒師になったということでした。 방송국은 이제 그런 게 좀 재미있으니까 자꾸 방송 내지요. 放送局ではそのようなものがネタになるので、そのようなプログラムを作っ 아니 たのでしょう。 남을 웃기고 막 자기도 웃고 이런 사람이요 갑자기 무당돼서 왔으니까 신기할 거 아니에요. 芸人が他人を笑わせる、喜ばせる芸人が霊媒師になったということももう面白いはずです。 무당은 뭐죠? 신내림을 받아서 귀신을 내림을 받은 사람이 무당이에요. 特に霊媒師や巫女などは悪霊にかかった、憑依されたそのようなものです。 아니 그 누가 귀신 이 신을 내림을 받으려고 하는 사람 누가 있겠어요? その神がかりに会うとか憑依を受けようとする人が誰がいるでしょうか。 없어요. いません。 그러나 안 받으면 안 될 그런 환경이야. しかしそれを受けなければいけないような環境でした。 병이 와갔으니까 고칠 수가 없어. その人に病気が来て癒すことができなかった 한 そう 가지 です。 방법밖에 없어. で、一つの方法しかなかった。 당신이 신 내리면 귀신을 받으면 낫는다 그 말. 神がかりを受けて霊に憑依されれば治ると言われたそうです。 귀신이 준 병이니까 귀신을 받으니까 고침을 받아고 무당이 된 거예요. もちろん悪霊が与えた病気なので悪霊を受けて霊媒師となったわけです。 인간의 운명을 바꿀 수 있을까? 人間の運命を変えることができるでしょう。 여러분 어떻게 생각합니까? 皆さんはどう考えていますか。 운명이라는 게 뭐죠? 運命というものは何でしょうか。 내가 나를 어떻게 할 수 없는 게 운명이에요. 私も私をどうすることもできない、それが運命です。 아, 내 집이 가난하고 우리私- 부모도 가난하고 힘이 없는데 내가 공부 열심히 해서 성공해서 내가 뭐 국회의원이 되고 내가 뭐 장관이 되었다. 両親が力がなく家が貧しくて、私が一生懸命勉強して頑張って例えば政治家になったとか、 그건 운명을 바꾼 게 아니에요. それは運命を変えたとは言いません。 그건 잘한 거고 그건 성공한 거지. それはよくしたことであって成功したと言えるだけです。 운명은 내가 어떻게 할 수가 없는 거예요. 運命というものは私がどうすることもできないこ 대통령이 とです。 되어도 자기가 어떻게 할 수 없는 게 있어. 大統領になったとしても自分がどうすることもできないものがあります。 돈이 많아도 자기가 자기 문제를 해결할 수가 없어. お金がたくさんあっても解決できない自分の問題があります。 그게 운명이에요. それが運命です。 대부분 무당들은 자기 부모가 엄마나 자기 위에 할머니들이 무당된 지 대물림으로 또 무당된 사람들이 많아요. ほとんどの霊媒師は自分の親だったり、祖母だったりが霊媒師だったので代々受け継がれてなっている人がほとんどです。 아니 엄마가 딸 보고 네 무당해라고 하는 엄마가 어디 있겠어요? お母さんが自分の娘にあなた霊媒師になりなさいという親はいないでしょう。 딸이 잠도 못 자죠. しかしその娘が眠ることもできない。 밤에 잠도 못 자지 뭔가 환상을 보지. 何か幻覚を見たり、 병원 오는데 의사가 고칠 수도 없지. 病院に行ってみても治すことができない病気だったり、 약도 없지요. 薬もなかったり、 할 수가 없는 거예요. どうすることもできないわ 누가 けで 옆에 す。 와서 전도하는 사람도 없고. また隣で福音で伝道してくれる人もいない。 그러니까 내림 신을 받아서 엄마처럼 똑같은 운명으로 살아가는 거예요. なので神がかりを受けて結局自分の親と同じ運命で生きていくわけです。 여러분 운명을 바꿀 수 있습니까? 運命を変えることができますか。 불신자는 못 바꿉니다. 不信者はそれを変えることはできません。 그들은 바꿀 수 없는 시스템을 가지고 있는 거예요. 彼らは絶対変えることができないシステムを持っています。 운명에서 못 빠져나온 틀이 있는 거예요. 運命から逃れることができない枠を持っています。 원죄 가지고 있죠. 現在という罪を持っていて、 하나님을 안 믿으니까 원죄가 있으니까 재앙 저주가 온단 말이에요. 神を信じないその現在があるため呪い災いは来るしかありません。 재앙 저주가 사단에게 잡혀 있는 거죠. 災い呪いが来るとはサタンにとらわれていま 그러니까 す。 지옥은 지금 안 가고 있지만 지옥 같은 삶을 지금 사는 거예요. 地獄にはまだ行ってませんが地獄のような人生を送っています。 왜 여러분이 전도하라 그럽니까? 불신자는 이런 사실을 몰라요. なぜ私たちが伝道しなければいけないのか。不信者たちはこの霊的事実を全く知りません。 그들의 운명은 그들은 시스템에 틀이 딱 잡혀 있는 거예요. 彼らの運命はもうシステムとして彼らが持っています。 지금 밥 먹고 살고 있고 직장 다니고 있지만 결국은 그 사람들은 운명을 못 바꾸는 사람이야.
食べて生きてはいると思いますが、結局は運命を変えることができない人々です。 살다가 나이도 죽으면 병들어 죽으면 지옥 가는 거예요. 結局年を置いて病気になって死ねば地獄に行くだけで 그게 す。 불신자의 운명입니다. それが不信者の運命です。 구원받으면 예수 믿으면 운명 바뀌어요. 救われるイエスを信じれば運命が変わります。 왜 그래요? なぜでしょうか？ 하나님이 들어오시는 거예요. 神がその中に宿られるからです。 하나님이 내 속에 오셔서요 성전 삼아버려요. 神が私の中に宿られ、私を神の宮とされます。 내가 허감의 자녀인데 사단의 자녀인데 내가 하나님 자녀가 돼버렸어요. 私が暗闇の子、サタンの子だったのに神の子供になります。 내 속에 귀신이 악령이 있었는데 내주하고 있었는데 내가 예수 믿는 순간에 내 속에 성령이 내주해버려요. 私の中に悪霊が宿っていたのに、私がキリストを信じる瞬間、聖霊が宿られま 내가 す。 어둠에 살아야 되는데 暗闇の中で生きていかなければいけなかったのに、 빛이 들어왔어요. 私の中に光が照らされました。 어둠이 물러지는 거예요. 暗闇は去っていきます。 그래서 예수 믿으면 운명 바뀌는 거예요. だからイエスを信じれば運命が変わります。 성경은 운명을 바꾼 자들의 스토리예요. 聖書は運命を変えた者たちのストーリーです。 만약 요셉이 예수를 안 믿었다. 例えばヨセフがイエスを信じなかった。 하나님이 없고 언약이 없다. 神も契約もなかった。 어떻게 되겠어요? 이 운명이. ヨセフの運命はどうなったでしょうか。 형님들이 은 20에 팔아먹었잖아요. 兄たちが銀20でヨセフを売ります。 애굽에 가서 노예로 평생 살다가 죽을 팔자가 요셉이에요. エジプトで一生奴隷として暮らしてから死ぬというような運命がヨセフです。 요셉은 자기 운명에서 나왔어요. ヨセフはしかしその運命から出ました。 하나님을 믿었기 때문에. 神を信じたからです。 모세가 엄마가 한 3개월 동안 숨겨서 키웠지요. モーセの母が3ヶ月間隠して育てまし 더 이상 키울 수 없어요. た。しかしそれ以上育てられませんでした。 이제는 아이가 울음소리만 발각되면 모세는 죽어요. モーセの泣き声でもし発覚されるとモーセは死んでしまいま 할 す。 수 없이 갈대 상자를 만들어서 아이를 그 집에 집어넣어서 나일강에 보내버렸어요. なのでカゴを作ってその中に子供を入れてナイル川に流します。 나일강에서 죽어야 할 운명이에요. ナイル川で死ななければいけなかった運命でした。 운명을 바꿀 수 없는 거예요. その運命を変えることはできません。 그런데 모세의 운명은 바뀌는 거예요. しかしモーセの運命は変わります。 레위 자손이에요. レビ部族でした。 피를 알고 있는 거예요. 血の契約をしてい 하나님의 ま 언약이 す。 있는 겁니다. 神の契約があります。 모욕하는 공주가 딱 잡은 거예요. 川で体を洗っていたその王の娘がそのモーセを見つけます。 운명이 바뀌는 거예요. 運命が変わります。 다니엘 사자굴 속에 죽어야 돼요. ダニエルも獅子の穴に入って死ななければいけま 그런데 せん。 다니엘은 기도하는 사람이에요. しかしダニエルは祈る人でした。 하나님의 언약을 아는 사람이에요. 神の契約を知る者でした。 내가 왜 바벨론에 여기 왜 왔느냐? 그는 망대를 가지고 있는 사람이에요. なぜ私がこの国に来ているのか、その理由、櫓を持っているものでした。 사자굴 속에 죽을 운명이 바뀌는 거예요. 獅子の穴の中で死ぬしかなかった運命も変わるわけです。 여러분 한 사람만 하나님의 영광 돌리는 운명으로 바뀐다면은 그 사람을 통해서요 하나님의 영광 나타나요. 皆さんの中で一人だけでも神に栄光を捧げることができるような運命に変わるんであれば、その一人を通してこの日本に神の栄光が現れます。 오늘 내용이 뭡니까? 날 때부터 맹인된 사람이잖아요. 今日の内容は生まれながら目が見えない人です。 자, 여러분 태어날 때부터 그냥 소경이에요. 그게 자기 운명이에요. 生まれた時から盲人盲目です。それが自分の運命です。 맹인돼 버렸어요. 盲人として生きていきます。 그게 운명이에요. それが運命です。 내 잘못도 없는데 私の間違いがあるわけでもありません。 태어나 보니까 소경이에요. 生まれてみたら盲人です。 평생 살아가야 돼. それで一生生きていかなければいけません。 운명에 잡힌 자라. 運命にとらわれている人です。 그것도 거지예요. それも物乞いだと聖書は言います。 소경된 것도 억울한데 거지가 됐어요. 盲人であるのも悔しいのに物乞いです。 소경이 어떻게 밥을 먹을 수 있어요? 盲目の人がどうやってご飯を食べられますか？ 쉬운 방법이 앉아가지고 돈 달라고 하는 그게 제일 먹고 살 수 있는 방법이에요. だから座って物乞いをするのが一番の方法だったのでしょ 소망도 없어. う。望みもありません。 거지는 미래도 없어. 物乞い、未来もありません。 눈이 어두운데 무슨 미래가 있겠어요? 目が見えないのにどのような望みがあるのでしょうか。 아무도 자기 문제 해결할 수가 없어요. 誰も自分の問題を解決できません。 불신자의 상태. 不信者の状態です。 불신자는
먹고 사는 것밖에 몰라요. 不信者は食べて生きることしか知りません。 자기 미래가 어떻게 될지 모릅니다. 自分の未来がどうなるか誰も知りません。 가다가 어려움이 오면은요 몸부림 칠 수밖에 だ 없어요. から問題が来ればあがくしかありません。 이런 소경을 보고 제자들이 예수님께 질문합니다. そのような盲人を見た弟子たちがイエスに質問をします。 예수님 누구 죄입니까? これは一体誰の罪ですか 이 ？ 사람은 자기 죄입니까? 부모 죄입니까? あの人本人の罪ですか、あの人の両親の罪ですか？ 아니요. 제자들도 율법이에요. 弟子たちも立法です。 딱 어려움을 당하고 있는 사람에게 뭐라고 질문합니까? 저 사람 죄입니까? 부모 죄 율법을 내놓는 거예요. 苦しみを受けている人を見て、あの人の間違いですか、あの人の親が間違えたんですか？ 대부분 동양 사람들은요 인과응보 사상을 가지고 있어요. ほとんどの東洋人たちは因果応報の思想を持っています。 내가 지은 죄값으로 내가 이런 문제가 왔다. 私がした罪によってこのような結果が来た。 유대인들은 그렇게 봐요. ユダヤ人たちもそのように見ています。 네가 이렇게 당하고 있는 건 네 죄값이다. 그래서 이게 왔다 이 말이에요. あなたがこうやられているのはあなたの罪のせいだと言います。 여러분 교회 다니는 사람들은요 생각 바꾸세요. 教会に通っている人々は考えを変えてください。 많은 교인들이 이렇게 생각하고 있어요. 多くの生徒がそのように考えます。 내가 지금 이렇게 어려움을 당하고 있다. 私がこのように苦しみを受けている。 내가 힘들고 병들고 내가 아주 곤란 속에 빠져 있다. 例えば私が苦しみの中で大変の中で生きていて、いろんな例えば病気がある。 내 지은 죄값으로 온 게 아니냐. 私が犯した罪ゆえに来ているんだ。 많은 교인들이요 그래 생각하고 있어요. 多くの生徒がそう考えています。 여러분은 인과응보하고 상관이 없어요. 皆さんは因果応報とは関係がない人々です。 자녀가 먼저 죽을 세상 떠날 수도 있어요. 例えば子供が先に世を立つこともあります。 여러분이 실패도 오고 여러분에도 여러 가지 문제도 올 수 있어요. またいろいろな失敗が来る人もいますし、問題が来る人もいます。 재앙도 올 수 있고 災いが来る時もあれば、 큰 문제도 올 수 있어요. 大きな問題が来る時もあります。 그때 어떻게 할 거예요? その時どうしますか？ 율법으로 돌아갈 겁니까? 立法に戻るのでしょうか？ 아니 내가 지은 죄 때문에 이게 왔구나. 그렇게 생각할 거예요? 私が犯した罪ゆえにこのようなことが来たんだ。 물론 인간의 질병은 문제는요 창세기 3장에서 온 건 틀림이 없어요. もちろん人間の問題は創世記3章から来たことは間違いありません。 하나님을 떠나고 神から離れ、 불순종하고 不従順し、 그래서 질병은 온 거는 틀림이 だ 없어요. から病があるのは間違いないです。 여러분은 어떻게 됐어요? 皆さんはどうなりましたか？ 거기서 빠져나왔어요. そこからすでに抜け出しています。 해방받은 자예요. 解放された者たちで 끝난 す。 자예요. もう終わっている者たちです。 연속이 아니라 우리는요 새로운 피조물이 된 거예요. それが続いているのではなく、私たちは新しいものとなったと聖書は言い 주님이 ます。 십자가에 달려 돌아서 우리 모든 과거, 현재, 미래 문제 끝내버렸어요. 主が十字架の上で私たちのすべての過去、現在、未来の問題を完了されました。 왜 이런 문제가 나에게 옵니까 그러면? じゃあなぜ私にこのような問題が来ますか？ 문제 보는 걸 잘 보아야 돼요. 여러분의 그 문제를 통해서 오늘 하나님께서 뭐냐? 내 영광을 네 문제를 속에 사건 통해서 내가 영광을 나타내겠다 그 말이에요. そのような問題、事件を通して今日イエス様は神の栄光を表すためだと言われます。 문제의 답을 잡아야 돼요. 問題の中で答えを握らなければいけませ 여러분 ん。 우리에게 절망도 있어요. 私たちに絶望もあります。 절망이 없는 게 아니에요. 절망이 있습니다. 반드시. 絶望がないのではなく、必ず絶望はありま 죽음 す。 같은 사건과 문제와 어려움이 있어요. 死のような事件や問題、苦しみもあります。 예수 믿는다는 우리 집에 우리 가정에 불신자가 없는 여러 가지 사건들이 우리 가정에 올 수 있어요. イエスを信じている私たちの家庭にも不信者たちにないようないろいろな問題が来る時もあります。 실패도 오고 失敗も来ます。 이혼도 하고 離婚も来ます。 자녀의 문제도 오고 子供の問題も来ます。 욥은 엄청난 사건이 왔잖아요. ヨブにはものすごい事件が起こりました。 와요. 来ます。 올 때 어떻게 할 겁니까? それらが来るときどのようにするべきでしょうか？ 운명론에 빠질 겁니까? 運命論に陥るべきでしょうか？ 그 운명 속에서 그 사건 속에 그냥 들어가가지고 파묻혀서 그냥 살다가 죽을 거예요? その運命の中に陥ってただただ生きていく中で死を迎えるでしょうか？ 여러분은 복음의 사람이에요. 皆さんは福音の人です。 언약의 사람이고 契約の人です。 하나님의 계획이 있는 사람이에요. 神の計画がある人です。 문제는 옵니다. 問題は来ま 왜 す。 오느냐 이 말이에요. それがなぜ来たのかです。 오해하면 안 됩니다. 誤解してはいけません。
일부러 하나님께서 그렇게 만드셨을까요? 神がわざとそのように作られたのでしょうか。 이 소경을 하나님이 일부러 눈 봉사되게 만들었을까요? この盲人をわざと目が見えなくように作られたのでしょうか。 아니요. 違います。 교인들이 딱 문제만 오면요 이게 바뀌는 거예요. だから生徒たちは問題が前に来ると変わります。 율법으로 바뀌어요. 立法に変わったり、 이상하지요. 문제만 오면요 복음이 없어. 問題さえ来れば福音があります。 문제만 오면 세상적으로 딱 돌아가 버려. 問題さえ来れば世の方法に戻ります。 답을 못 찾아요. 答えを見つけられません。 말은 하는데 얼굴 보면요 그게 빠져 있어요. 言葉では表していませんが、顔を見るとそこに陥っていることが 항상 分かり 기뻐하라 ます。 그랬는데 항상 いつでも喜びなさいと言われたのに、 범사에 감사하라 그랬는데 すべてのことに感謝しなさいと言われたのに、 아니요. 違います。 사건이 오면요 달라집니다. だ事件が来れば生徒が変わります。 생각이요 사단이 심어놓은 생각이에요. 考えがサタンに巻かれた考え 그게요 です。 숨어 있는 것처럼 보이는데 이게 팍 나타나는 거예요. 隠れていたように見えたその考えがいきなり突然現れるわけです。 감춰져 있는 거지. 隠されていただけであって、 문제가 딱 오니까 問題が目の前に来 이 た時、 문제와 자기 영적 문제가 딱 맞아가지고 이게요 나타나는 거예요. その問題と自分の霊的問題がぴったり重なって現れてきます。 문제가 끝냈다면서. 問題が完了したと言い 주님이 なが 다 ら、 다 없애버렸다면서. 主がすべてを完了したと言われます。 그럼 뭡니까? なら何でしょうか。 여러분의 문제와 모든 우리 일어나는 문제는 하나님의 뜻이 있어요. 起こるすべての問題には神の御心があります。 하나님의 계획이 있어요. 神の計画があります。 그게 복음이에요. それが福音です。 교회 나오고 오래 댕기고 예배 많이 보는 게 지금 문제가 아닙니다. 문제 속에 말씀을 가지고 답을 찾아야 될 거 아니에요. 教会に長く通って礼拝をたくさん捧げた、それが問題ではなく、問題の中で答えを見つけられなければいけません。 왜 말씀을 묵상하라 그럽니까? なぜ御言葉を黙想しなさいというのでしょうか。 묵상이 안 되면 내 속에요 하나님의 말씀이 안 들어와요. 黙想がなければ私の中には神の御言葉など残りません。 경상세는 뭐 까불고 떠들고 뭐 말 많고 하지만 말씀이 없으면 빈통이야, 빈속이야. 日頃はいろんなことを言っていろんなことを話しているように見えますが、御言葉がなければ結局は空っぽであるわけです。 하나님 나에게 왜 이런 문제가 왔습니까? なぜ私にこのような問題が来たの 내가 でしょ 왜 う 이 고통을 받습니까? なぜこのような苦しみがあ 내 るのでしょ 가정이 う 내 か。 자녀에게 이런 큰 어려움을 나에게 주십니까? なぜ私の子供にこのような苦痛があるのでしょうか。 질문해 보세요. 質問してみてください。 요업이 질문했잖아요. ヨブも質問しました。 하나님 왜 내 가정이 내 자녀가 내가 이렇게 망해야 됩니까? 私の家庭が、私の子供がなぜこのような問題に遭わなければいけないんですか。 내가 왜 이렇게 육신의 질병 속에 고통을 받아야 됩니까? 私はなぜこれほどにまで病の中で苦しめられなければいけない 내 のです 자식이 か。 와 이렇게 죽어야 합니까? 私の子供はなぜこのように滅んでいかなければいけない 내 のでしょ 가진 うか。 재산이 왜 이렇게 다 날아가야 私 됩니까? の財産はなぜこのように全て奪われなければいけないのでしょう 요업이 か。 말 하나님은 원망 안 했지만 그 속에 그게 들어가 있는 거예요. 神を恨んではいませんが、そのような心を持っていたわけです。 요업은 발견했어요. ヨブは発見しました。 내가 몰랐구나. 私が知らなかったんだと。 여러분 하나님은 하나님이에요. 神は神であられます。 우리는 하나님을 이해할 수가 없어요. 私たちは神を理解することができません。 우리는 언약 안에서 성령 인도, 말씀 인도 받고 가야 하는 거예요. 그냥. ただ私たちは神の契約の中で聖霊の導きを受けながら歩むだけのもので 내 す。 생각을 말할 필요가 없어요. 私の考えを語る必要もありません。 하나님이 여러분 속에 있어요. 神は皆さんの内側に来ておられ 어떤 ます。 문제가 있어도 どんな問題があっても、 성부, 성자, 성령 하나님은 내 속에서 나와 함께 계시라. 御父、御子、御霊の神は私の中で私と共におられます。 여러분은 새 절기의 축복을 누려야 된다 이 말이에요. だから皆さんは3つの祭りの祝福を味わわなければいけません。 구원받았어요. 救われています。 성령이 함께 계시는 거예요. 聖霊が共におられます。 우리는 이 광야길의 오순절을 걸어가는 겁니다. 荒野の道を歩んでいてもご春節の祝福を持って歩みます。 이런 문제 저런 문제가 있어도 こういう問題、ああいう問題があっても、 여러분은 광야길 오순절을 누려야 돼요. 皆さんは荒野でご春節の祝福を味わわなければいけません。 거기에서 어떻게 왜 이런 문제가 일어납니까? 그런 생각할 만 그건요 불신자의 생각이에요. なぜこんな、なぜあんな、それは不信者の考えです。 일어납니다. そういうことは起こります。
하나님 나라에 들어가려면 많은 환란이 우리에게 온다고 미리 주님이 말씀하셨어요. 主はあらかじめ言われました。神の御国に入るまではいろいろな観覧が私たちに来ると。 마귀를 대적하라고 그랬어요. だから悪魔に立ち向かいなさいと 마귀는 も言われ 여러분이 ます。 역사합니다. 悪魔の霊が働いているからです。 마귀는 죽질 않아요. 悪魔は死ぬ存在ではあり 여러분을 ません。 공격합니다. 皆さんを攻撃します。 이런 문제 저런 문제 일어나요. だからこんなあんな問題も起こります。 하나 끝나면 또 찾아와. 一つが終わればまたやってきます。 밀려오는 파도처럼 攻め寄せてくる波のように 좋은 일이 있는데 또 얼음이 와. いいことが起きますがまた変なことも起こりま 그게 す。 광야요. それも荒野です。 어떻게 할 거예요? どうするべきでしょうか。 떠나갈 거예요? 하나님 안 믿고? 神を信じず神から離れていくのでしょうか。 하나님이 계획이 계실 텐데 そこにも神の計画があると言われるのに 말씀 붙들고 어떤 문제가 있어도 가는 거예요. どんな問題があっても御言葉を握って歩むわけです。 제가 그게 지금요. 제가 20대 일어난 사건인데 제가 가르치는 아이가 중학생인데 피부암이 걸렸어요. 私が20代の時にあった事件なんですが、私が教えていた学生が皮膚のがんにかかりました。 중등부 아이 中等部の子供でした。 피부암이 걸렸어요. 中学生に皮膚がんがあったわけ 딸이 です。 하나밖에 없어. またそれは一人っ子でした。娘です。 부모가 엘리트예요. 親はエリートです。 잘 먹고 잘 살아요. 本当に豊かに暮らしていました。 딸이 암이 걸렸는데 その娘たちにがんが来たわけです。 답을 못 주겠더라고요. そこに対して私も答えを与えることができませんで 줄 した。 수가 없지. 내가 복음을 모르니까. 私も福音がなかったので与えることもできなかったでしょう。 결국은 그분은 그 교회를 떠났어요. 結局その方は教会を離れていきました。 이길 수 없으니까. 勝つことができなかった 교회 のです。 왔는데 딸이 피부암이야. 教会に来たのに娘が皮膚がんです。 아니 공부 잘해서 성공해 대학 가서 결혼하고 잘 살아야지. 勉強して大学行って結婚して幸せにならなければいけないのに、 왜 이 딸이 꽃도 못 피고 죽어야 되느냐. なぜ娘ががんによって死ななければいけないのか。 우리는 몰라요. だから私たちは知りません。 아시겠어요? わかりますか。 우리는 하나님의 계획을 몰라요. 私たちは神の計画を知りません。 우리는 그저 말씀 붙들고 가는 거예요. ただ御言葉を握って歩むだけです。 하나님을 믿고 神を信じるからです。 오래 사는 게 좋은지 빨리 죽는 게 좋은지 그건 우리는 몰라요. 長生きするのがいいのか早く死ぬのがいいのか私たちは分かりません。 여러분의 문제가 내 뜻대로 되고 내 계획대로 되고 남이 하는데 나는 안 된다. 하나님 왜 이렇게 합니까? 여러분 미래는 몰라요. 私の思い通りにいかない。他人はやっているのに私にはできない。なぜこんなことを神が与えるのでしょうか。皆さんの未来、皆さんは分からないはずで 우리는 す。 어떻게 해야 됩니까? 私たちはどうするべきでしょ 문제는 수만 가지인데 う。問題は数万個あります。 답은 하나요. 答えは一つです。 예수 그리스도로 답 내버려야 イエ 돼. ス・キリストで答えを下ろさなければいけません。 안 그러면 늘 괴롭고 힘들어. でなければいつも苦しくて大変なだけです。 내가 나를 괴롭히고 だから私が結局私を苦しめ、 문제에 내가 당하고 問題に私がやられて、 불신자는 돈이 있지요. 뭐 잘 살고 잘 먹고 잘 사니까 그냥 우리 뭔가 세상적으로 편안해요. 불신자들. 不信者たちはそういうことない、持っているものはあるので、予的には楽でしょ 그래서 예수님 시대도요. 교회 오는 사람은 가부 불쌍한 사람들만 온 거예요. う。だからイエス様の時代にも教会にいた人々はやもめだったりかわいそうな人々ばかりでした。 돈 있는 것들은 오지도 않아요. お金がある人など来ません。 뭐 없어도 잘 먹고 잘 사니까. そのような問題なくてもよく生きているので、 영적인 걸 모르니까. 霊的なものを知らないので、 여러분 소경이 태어날 때부터 소경된 거 사람들은 함부로 이야기해요. 生まれながら目が見えない人に対して人々は簡単に言うでしょう。 여러분 눈 먼 사람은요 귀가 발달했기 때문에 남의 소리 잘 듣습니다. 目が見えない人は耳が発達しているので他人の話をよく聞けます。 여러분의 문제에 대해서 남이 무슨 이야기 하든지 들을 필요 없어요. 皆さんの問題に対して他人が何と言おうが皆さんが聞く必要はありません。 왜 소경이 되었습니까? なぜ盲人になったのか。 주님이 뭐라고 했어요? 主が何て言われましたか。 이 소경을 통해서 하나님의 영광을 나타내겠다 이 말. その人を通して神の栄光が現れるためだと言われます。 그게 믿음이에요. それが信仰です。 색깔이 변하는 믿음. 色が変わるような信仰。 평상들은 믿음인 것처럼 보이는 문제는 이 믿음이요 색깔이 변해. 日頃は信仰があるように見えていましたが問題の前で色が変わります。 왜 금값이 14K가 비쌉니까?
なぜ 24K とかいう純金は高いのでしょうか。 14K가 비싸요? 24K가 비싸? 14K가 비싼가? 24K가 비싼가? 24金が高いですね、14金より。 나는 금을 가져본 적이 없으니까. 私は金を持ったことがないので分かりま 왜 せんが、 24K가 비싸요? なぜ24金が高いのでしょうか。 순금이라서 그래요. 純金であるからです。 잡동산이 안 섞여 있어. いろんなものが混ざっていないからです。 금이 99%예요. 99% が金です。 요즘 금값이 비싸다 그러대. この頃は金の価格が高くなっていると言いますが、 성경은 우리의 믿음을 금이라고 표현하고 있어요. 聖書は信仰を純金と例えています。 믿음은 안 변해야 돼요. 信仰は変わるものではない 예수 のです。 그리스도 믿는 믿음은 안 변해야 돼요. イエス・キリストを信じる信仰は変わってはい 그게 けないものです。 복음이에요. それが福音です。 이런 문제 저런 문제 있어 예수는 그리스도예요. こういう問題、ああいう問題があってもイエスはキリストで 내 す。 생각대로 말하지 마세요. だから私の考え通りに物事を言わないで 그래서 ください。 당하는 겁니다. だからやられるのです。 사단이 와서 말씀 바꾸잖아요. 창세기 サタ 3장에. ンは来て御言葉を変えてしまいます。 정령 죽으리라 하는데 사단은 안 죽을 거라 그러잖아요. 創世記3章で必ず死ぬと言われた神の言葉を死ぬことはないと変えます。 말씀 잡으면 돼요. 御言葉を握ればいいのです。 그리스도를 못 잡는 거야. しかしそのキリストを握ることはできません。 다 세상께 들어와. いつも世のものが入ってきます。 예수 그리스도 해도 イエス・キリストと言っていて 세상 も 방법, 세상 시스템이 나에게 들어와. 世の方法、世のシステムが私の中に入ってきます。 그게 더 잘 보여. それがよりもっとよく見えます。 교회에 어려움을 당한 사람이 있다. 教会で苦しみに遭っている人がいるとすれば 함부로 말하지 마세요. むやみに言わないでください。 지금 함부로 말한다는 게 아니에요. もちろん皆さんがむやみに言っているというわけではありません 아니 が、 당신이 무슨 죄를 지어 사단이 들어와서 사단이 역사해서 이런 소리 하지 마세요. 今あなたにサタンが入っている、サタンが働いている、そういうことを言わないでください。 옛날에 그런 소리 많이 했어요. 昔はそういうことをたくさん言いました。 귀신이 역사했단 말이에요. 悪霊が働いたとか、 예수 이름을 결박시키고 だからイエスの皆で砕きなさいとか、 예수 좀 잘 믿어. イエスを正しく信じなさいとか、 귀신이 도망가게. 悪霊が去っていくようにとか、 그런 소리 하지 마세요. そういうことを人にむやみに言わないでください。 틀린 말은 아니에요. もちろん間違ったことではないでしょ 그 말을 하면 안 돼. う。でもそう言っちゃいけません 그 。 사람에게 하나님의 계획이 そ 있어요. の人に神の計画があります。 지금은 아프지만은 今は辛いかもしれませんが、 상처받고 어렵지만은 また傷の中で苦しんでいるかもし 그 れません。 사람이 예수 그리스도를 잡는다면은 その人がイエス・キリストを握っているのであれば、 하나님 영광 나타나는 거예요. 神の栄光が現れるようになっています。 어려움을 당하는 사람이 있으면요, 그 사람을 찾아가서 위로해 줘야 だ 되는 から 거예요. 苦しんでいる人がいれば、その人を慰めなければいけません。 같이 안아주고 같이 어려움을 같이 원리스 해줘야 そ 돼요. れを一緒に抱いて、一緒にワンネスにならなければいけま 이거 せん。 죗값 때문에 왔다. あなたの罪かゆえにそうなってるんだ。 자기는 의인처럼 말이에요. 自分は偽人かのように語ってい 지금 ます。 제자가 이런 스타일이에요. 今、弟子たちがそのようなスタイルであるわけです。 여러분은 운명이 바뀌었어요. 皆さんは運命が変わりました。 예수 믿고 운명 바뀌었어요. イエスを信じて運命が変わりました。 불신자 운명이 아닙니다. 不信者の運命ではありません。 여러분은 예수 믿는 운명이에요. 皆さんはイエスを信じた運命です。 예수님께서 이 소경을 불러서요, 치료해 주십니다. イエス様がこの盲人を呼ばれて、また癒しを始めま 아니 す。 이상한 방법으로 치유해요. しかし変な方法で癒します。 예수님이 침을 뱉으시면서요, 흙에다가 침을 뱉어서 이깁니다. 이렇게. 皆さんじゃない、イエス様が唾で土を作ります。泥を作ります。 얼마나 더러워요. どれほど汚いでしょうか。 흙을 가지고 이게 이제 찰떡처럼 생기게 해줘. 그래서 소경의 눈에다가 갖다 발라요. 또. 唾と土を持って泥を作って餅のように作ったのでしょうか。それを盲人の目にくっつけます。 이렇게 치료 안 해서 바로 그 치료하시든지 믿음대로 역사하든 이렇게 치료하는데요. 진흙을 눈에다가 발라요. 今まではイエス様がすぐ癒したり信仰通りに癒したりされたんですが、今回は泥を作って目に塗ります。 뭔 말입니까? 何を語っていますか。 진흙을 왜 발랐어요? なぜ泥を塗ったのでしょうか。 참 제자들이 어떻게 생각하고 있어요? 弟子たちはそれを見て何を考えているでしょうか。 예수님께서 무슨 짓을 하실까? イエス様は今何をやってるんだろ 여러분, 인간은 흙으로 태어났어요. う。人は土で生まれました。 너는 흙이야. あなたは土だと。
흙 같은 너를 내가 만들었어. 土のようなあなたを私が作ったのだと。 너는 또 죽으면 흙으로 들어가. またあなたは死ねば土に戻る。 너는 흙이야. あなたは塵 내가 だ。 창조했어. 私が創造し 내가 た。 만들어서 私が作った。 내가 너를 살릴 수도 있고 죽일 수도 있어. 私があなたを生かすことも殺すこともできる。 여러분 흙의 원소, 흙의 구성이 흙이 몇 가지로 만들어지면 96가지 원소로 만들어져요. 土は96個の元素によって成り立っていると言います。 사람이 몇 가지로 만들어져요? 人間の肉体はいくつでしょうか。 똑같아요. 96가지. 同じ96個です。 흙이니까. 土であるからです。 흙이 인간은 흙이에요. 人は土です。 아담의 뜻이 뭐예요? 붉은 흙이라고 말이에요. アダムの意味が土、塵という意味です。 첫 사람이 흙에서 태어났기 때문에 너는 흙에 속한 자야. 第一の人は地から出たので土で作られた人ですと言われます。 그래서 주님이 5절에 뭐라 그럽니까? だから主が5節に何と言われますか。 내가 세상의 빛이라고 그랬어요. 私が世の光だと言われ 내가 ます。 어둠을 해결할 수 있고 私が暗闇を解決で 죄 きて 문제를 해결할 수 있고 罪の問題も解決できて 네 고통을 내가 해결할 수 あなた 있어. の苦しみを解決することもできると。 너는 흙이니까 흙으로 치유하는 あ 거예요. なたは土だから同じように土で癒されているわけ 그 です。 영적인 의미가 있는 겁니다. 霊的な意味が含まれているわけです。 그래서 실로암 목가에 가서 씻으라 그래요. そして行ってシロアムの池で洗いなさいと言われます。 여러분 실로암 목가에 씻으면 네가 고침 받는다 그런 말씀이 없어요. シロアムの池で洗ったらあなたは治るという言葉はありません。 씻으면 눈 뜬다 그런 말씀 안 했어요. 洗ったら目を開けるという言葉はありません 그런 でした。 약속 지금 안 하고 있잖아요. そういう約束はありません。 말씀 잘 들으셔야 돼요. 皆さんは御言葉をよく見なければいけま 여러분 せ 지금 ん。 말씀 듣죠? 今皆さんも御言葉を聞いています。 그 말씀을 듣고 여러분 어떻게 할 거예요? その御言葉を聞いて皆さんはどうしますか。 순종 안 하죠? 従順しませんか。 말씀 안 따라가죠? 御言葉についていきませんか。 오늘 송영에게 주님께서 실로암 목가에 씻으라 말씀하는 건 오늘 여러분 강단이 말씀 주는 거 똑같아요. 今日主がシロアムの池で洗いなさいという言葉と講談で皆さんが御言葉を聞いているのと同じです。 눈 뜬다 응답 받는다 약속 없어요. 目を開ける、答えを受ける、そういう約束はありません。 그런데 이 소경은요 응답이 오든 안 오든 그걸 지금 보지도 못했어요. 그냥 말씀 듣고 실로암 물가로 내려가는 거예요. しかしこの盲目の人はその御言葉を聞いてすぐさまシロアムの池に向かいます。 주님이 뭐 하십니까? 主が何をなさりますか。 이 소경이 응답을 받을 수 있는가 지금 그 소경의 믿음을 테스트하는 거예요. この人が答えを受けることができるだろうかとその信仰を試しておられます。 믿음의 순종을 테스트하는 거예요. 信仰の従順をテストされているわけです。 지금도 마찬가지예요. 今も同じであります。 강단에 늘 말씀 듣잖아요. 講談でいつも御言葉を聞いています。 금방 응답이 온다. 지금 내가 금방 치유해 주겠다. 주님 그런 약속 안 해요. すぐ答えが来る、すぐ直してあげる、主はそのような約束はされません。 말씀 들으라 그러잖아요. ただ御言葉を聞けと言われます。 말씀 붙들으라 ただ 그러잖아요. 御言葉を握れと言われます。 그럼 어떻게 할 거예요, 우리는? じゃあ私たちはどうするべきでしょうか。 주님이 우리 믿음을 테스트하는 거예요. 主が私たちの信仰を試されているわけです。 가는 거예요. だから進むは行くわ 응답이 けで 있는 す。 곳으로 答えがある場所へと。 실로암 물가로 가야 되는 거예요. シロアムの池へ行かなければいけません。 하나님은 말씀합니다. 神は言われます。 잘 기억하세요. よく聞いてください。 하나님은 말씀합니다. 神は言われます。 여러분에게도 皆さんにもです。 우리는 듣습니다. 私たちはそれを聞きます。 자, 소경이 오늘 똑같이 하는 거예요. 今日盲人も同じような 하나님은 소경에게 말씀합니다. 状況で神は盲人に言われます。 소경은 듣습니다. そしてそれを盲人は聞きます。 소경은 순종합니다. そして盲人はそこに従います。
그리고 속행은 응답받는 거. そして答えられます。 말씀은 이 스타일이에요. 御言葉はこのような流れです。 교회 와서 여러분의 하나님 말씀은 하나님께서 말씀하시고 教会に来て神が皆さんに御言葉を与えられ 오늘도 る。 여러분 들으시고 今日も皆さんは聞かれ、 여러분 듣고 어떻게 합니까?皆さんは 순종해야 되고 聞いてどうしますか？従順されます。 순종하고 응답받는 거예요. 従順してから答えられます。 아멘. 시스템 바꾸세요. 皆さんのシステムを変えてください。 백날 들어도 응답 안 와요. いつも聞いても答え来ません。 순종이 없어. 従順がありません。 그래서 사람은 안 바뀌구나. だから 45년간 목회한 목사님 그 말 저는 이해가 돼요. この前講義に来られた45年牧会をされた牧師の言葉、人は本当に変わらないという言葉、私も理解できます。 교인들은 하나님 말씀을 들어요. 生徒たちは神の言葉をいつも聞いています。 하나님 말씀은 하시고 우리는 듣습니다. 神は言葉を仰せられ、私たちはいつも聞きます。 이걸로 끝나요. しかしそこで終わるんです。 거의 다가 ほとんどがです。 듣고 끝납니다. 聞いて終わります。 훈련받고 끝나요. 訓練を受けて終わります。 메시지 받고 끝나요. メッセージを受けて終わります。 지금까지 훈련받아서 뭔가 돼야지. 今まで訓練を受けたなら何かが見えるはずでしょう。 말씀 듣고 끝나 오아래 끝. しかし御言葉を聞いて終わるわけです。 그다음 못 가요. その次に進めません。 그다음 못 가요. その次に進めないので 왜 す。 못 가는지를 모르겠어요. なぜ進めないのかは分かりません。 순종 안 해요. 従順ができません。 복종 안 합니다. 服従ができません。 가야 되는데 進まなければいけない 실로암 목가로 가야 되는데 シロアムの池に行かなければいけないのに 말씀 듣고 안 가요. 御言葉を聞いていきません。 여러분 소경이요. 실로암 목가로 가려 그러면요. 성진에서 실로암 목가는 떨어져 있어요. 그리고 내리막길이에요. この盲目がこのシロアムの池に行くためには今神殿にいますが、神殿から長い下り坂を歩いていかなければいけません。 한번 생각해 보세요. 눈에는 찐흙 발랐지. 一度考えてみてください。もう目には泥で塗られてい 눈은 ま 안 す。 보이지. 目も見えません。 더듬고 올라가는 것보다 내리막이 더 힘든 거예요. また上り坂でもなく下り坂です。 사람들은 비웃겠지요. 人々は笑ってるでしょう。 저거 뭐 눈통이 안 보이는 게 또 눈에 뭘 발랐고 目の見えないものが一体目に何を塗ってるんだ。 더듬으면서 내려가는 거예요. やっとの思いで歩いていくでしょう。 사람들이 비웃겠지요. 人々はそれを見て嘲笑ってるでしょう。 순종하기 힘들어요. 従順することは難しい 거리가 はずで 가까운 す。 것도 아닌데. また池が近かったわけでもありません。 그러나 소경은요. 실로암 목가로 갑니다. しかしこの盲目はシロアムの池まで行きます。 가는 거예요. 行くだけです。 말씀 성취하는 곳으로 가야 御 되는 言 거예요. 葉が成就されるところに行くだけです。 가야 보는 겁니다. 行ってこそ見えるようになります。 여러분 믿음에 하나님께서 말씀하고 듣는 거 믿음이죠. 믿음은요 순종으로 걸어갈 때 믿음의 역사가 시작되는 거예요. 信仰は皆さんが従順の道を歩んでいくとき、信仰の働きが起こるようになっています。 믿음의 역사와 信仰の働き、 믿음의 역사가 있어야 될 거 아니에요. 信仰の働きが起こらなければいけません。 역사란 말은 일을 하는 거예요. 働きとは動くということです。 믿음에는 우리 말씀을 붙들고 믿음에 내가 일을 해야 되는 거예요. 信仰にはそこには働きが伴われるわけです。 순종해야 되는 거예요. 従順というものがあります。 어떤 어려움이 있더라도 どんな問題があったと 어떤 しても、 문제가 있더라도 どのような苦しみがあるとして 남이 も、 비웃든 안 비웃든 내가 힘들고 안 힘들어도 실로암 목가로 가는 거예요. 他人が笑っても私が苦しくてもシロアムの池に向かっていきます。 가다가 보고 순종하면 눈 뜨는 거예요. そこで従順して行って目を開くようになります。 믿음 없는 사람 없어요. 信仰がない人はいません。 믿음 없으면 다 지옥 가지. 信仰がなかったらみんな地獄に行ったでしょう。 믿음은요 다 있어요. 信仰はみんな持っています。 믿음의 분량이 지금 몇 점짜리인가 그게 차이지. 믿음은 다 있어요. 信仰の量、レベルが違うだけであって、信仰はみんな持っています。 천국은 다 가요. 天国はみんな行きます。 얼마만큼 여기서 하나님의 영광과 하나님 뜻과 축복을 받고 사느냐 이제 그게 문제지. どれくらいこの地上で神に栄光を表し、神の祝福を受けて生きていくのかの問題であって、 믿음을 말씀을 들으면은 여러분이요 가지고 순종으로 가세요. 御言葉を聞いたなら皆さんがそれを持って従順の道を歩くわけです。 기분 나쁘면 하고 기분 안 좋으면 안 하고 기분 좋으면 하는 것처럼 보이고 여러분 기분대로 뜻대로 환경대로 하지 말고 하나님을 저울질하지 말고 말씀 저울질하지 마세요.
皆さんが御言葉を聞いて、皆さんの気分通り、感情通りにしながら御言葉を測らないでください。 하나님을 저울질하지 말라 이 말이에요. 神を測ってはいけないということです。 내 기분 따라 예수 믿고 믿음 생활을 하지 말라고 말이에요. 私の気分通りイエスを信じたり信仰生活をしてはいけないということです。 믿음은 순종을 가지고 걸어가야 되는 거예요. 信仰は従順を持って歩んでいくものです。 앞으로 가야 되는 거예요. 前へと歩んでいくものです。 여리고성이 있습니까? エリコ城がありますか？ 무너뜨리고 가야 되는 それを 거예요. 崩してまた進みます。 그래야 가나안 땅이 있는 겁니다. そうしてこそカナンの地に入れるわけです。 육신의 소경보다요, 영적인 소경은 어떻게 합니까? 肉体の盲目ではなく霊的盲目はどうしますか？ 여러분 영적인 소경이 많아요. 霊的盲目もたくさんいます。 하나님 말씀이 안 보이는 거예요. 神の御言葉が見えません。 영의 눈이 어두워가지고 霊の目がくらんでいて、 실로암 목으로 가야 되는데 シロアムの池に行かなければいけない。 눈 씻으러 가야 되는데 目を洗うために行かなければいけない。 순종하러 가야 되는데 従順して行かなければいけない。 영적 소경이기 때문에 못 가. 霊的盲目なので行けません。 영적 소경이 가야 할 곳이 어디입니까? 霊的盲目が行くべきところはどこでしょうか？ 영적 실로암으로 가야 돼요. 霊的シロアムに行かなければいけません。 그럼 영적 실로암이 어디입니까? じゃあ霊的シロアムとはどこでしょうか？ 지금 여러분 영적 실로암인데 어디로 가야 될 거예요? 皆さんにも霊的シロアムがありますが、それはどこにあるのでしょうか？ 그리스도가 있는 곳이 실로암이에요. キリストがいる場所がシロアムです。 하나님의 말씀이 있는 곳이 영적 실로암이에요. 神の御言葉があるところが霊的シロアムです。 글로 가라 이 말이에요. そこに行かなければいけませ 말씀 ん。 듣고 御言葉を聞いて 순종하고 従順し、 가서 말씀 듣고 순종하고 복종하라 이 말이에요. その御言葉を聞いて従順して歩んでいくわけです。 7절에 맹인이 가서 씻고 밝은 눈으로 왔더라 그랬어요. 7節に見えると、彼は行って洗った、すると見えるようになり帰っていったと言います。 말씀 듣는 것이 10% 은혜라면은 御言葉を聞けることが恵みの 10% であるなら、 여러분 말씀에 순종하는 은혜가 90%예요. 皆さんが従順できるという恵みは恵みの 90% です。 듣는 거는 10%라면은 聞くことが恵みの 10% なら、 순종하는 축복은 90%예요. 私が従順できるという祝福は 90% の恵みです。 그래서 사무엘상 15절에 제사보다 뭐요? 순종이 낫다고 그랬어요. だからサムエル15章で神は言われます。生贄より従順の方がマシだと。 너희들 예배 보느냐? あなた方が礼拝を下げているの 그래 か、 잘했어. よくしたことだ。 그러나 너희들 예배 보는 거 제사보다 말씀에 순종하는 게 나아. しかし生贄という礼拝よりあなた方が神の言葉に従順する方がマシだと言われま 하나님은 す。 순종을 요구하는 거예요. 神はその従順を要求されました。 아이고 목사님 은혜 받았습니다. いや、牧師恵みを受けました。 인정합니다. そう認めます。 목사님 말씀 참 동의합니다. 牧師の御言葉に同意しますと。 참 제게 힘이 됐습니다. 本当に力になりましたと。 좋아요. いいことでしょ 그거 아니에요. う。しかしそうじゃありません。 말씀은 은혜는 행하는 거예요. 恵みとは行うことです。 행함이 없는 믿음은 죽은 믿음이에요. 行いがない信仰は死んだ信仰だと言います。 90%가 교회 와서 응답 못 받아요. 90% の人が教会にいても答えられません。 왜? 자기가 강해요. なぜなら自分が強いからです。 하나님보다 神よりも 자기 생각이 강하고 자기 것이 더 커. 自分の考えが強くて自分が持っているものがはるかに大きいです。 하나님보다 더 위에 있어요. 神よりもはるかに上にあります。 순종 못해요. だから従順することができません。 90% 순종 못합니다. 90% は従順できません。 순종하는 사람 10%만 있어도 교회요 힘을 얻을 수가 있어요. 従順できる人 10% だけでも教会は力を得ることができるで 긴 しょう。 말씀을 못 드립니다. 長い話はできません。 여러분 지금 여러분의 운명보다 더 큰 운명으로 바꾸세요. 今皆さんの運命よりはるかに大きい運命に変えてください。 여러분 정인되면 돼. 皆さんが証人になればいい 이 んです。 맹인이 눈 떴잖아요. この盲人は目を開きました。 더 큰 운명으로 바뀌었어요. より大きな運命へと変わります。 어떻게 바뀌었습니까? どのように変わりましたか？ 정인으로 섰어요. 証人として立ちました。 아니 당신 눈을 어떻게 떴어? あなたがどうやって見えるようになったのか、 딴 말도 안 합니다. 他のことも言いません。 자기가 겪은 걸 이야기하는 自 거예요. 分が体験したことを言います。 아니 실로암 가서 씻으라고 하셨는데 내가 씻었더니 보게 되었다. シロアムに行って洗えと言われたので、行って洗うと見えるようになりました。 만들 필요가 없어요. 作る必要もありません。 주님 말씀 그대로 증거하는 거예요. 主にの御言葉その通りに伝えただけです。 아니 이
성경이 어떻게 이렇게 사람들에게 인기가 좋습니까? この盲目がなぜこれほどにまで人々に好かれるのでしょうか。 이 맹인은 사는 것 자체가요 간증이고 전도예요. この盲目はもう生きていることそのものが証であり伝道でした。 운명 바뀌었어요. 運命が変わったからです。 저는 부탁합니다. お願いします。 하나님께서 원하실 겁니다. 神も願われるでしょう。 여러분 운명 바꾸셔야 돼요. 皆さんの運命を変えなければいけません。 교회 와가지고 뭐 집사 장로 권사되고 뭐 몇십 년 예수 믿은 거 좋지요. 教会に来て執事となり監視となり長老となり何十年イエスを信じるいいことです。 더 큰 운명으로 바꾸셔야 돼요. しかしもっと大きな運命に変えなければいけませ 정인되셔야 ん。 돼요. 証人にならなければいけ 하나님이 ません。 나에게 역사하신 거. 神が私に働いたことに 말씀이 対して 성취된 거. 御言葉が成就されたことに対し 말씀이 て 응답된 거. 御言葉が答えとなったことに対して 정인으로 서야 돼요. 証人として立たなければいけません。 그러면 전도의 문은 그냥 열리는 거예요. そうすれば伝道の門は開かれていきます。 여러분 지금 주님이 뭐 한다고 이 소경을 눈뜨게 합니까? 今主はなぜこの盲目の目を開けようとしているのでしょうか。 여러분에게 왜 증거를 주고 여러분에게 왜 정인되라고 그럽니까? なぜ皆さんに証拠を与え皆さんを証人としようとされるのでしょうか。 여러분 잘 되라고요? 皆さんがうまくいくためでしょうか。 아니요. 예수 안 믿는 사람들 예수 믿으라고 하는 거예요. 違います。イエスを信じていない者たちがイエスを信じれるようにです。 여러분이 선지자 노릇을 하라고. 皆さんが預言者の役割を果たすように、 제사장 노릇을 하라고. 祭司の役割を果たすことができるように、 전도하라고. 伝道ができるように、 그게 하나님의 계획이에요. それが神の計画です。 정인으로 서라고. 証人として立ちなさいと。 과거는 이런 사람 나였는데 지금은 내가 이렇게 되었다. 그거 이야기하라고. 過去はこういう私が今はこのように変わったと、そのように証人になりなさい。 나만 장군, 기생람, 오네시모 성경의 인물들은 다 그렇게 바꾸는 사람들이에요. 聖書に出てくるナーマン将軍や遊女ラハブやオネシモなどはみんなそのように運命が変わった人でした。 나의 운명을 뒤집는 망대를 세우세요. だから私の運命をひっくり返すことができる櫓を立ててください。 망대 세워라. 뭔 망대를 세울 겁니까? 皆さんが何の櫓を立てるべきでしょうか。 지식입니까? 知識ですか。 여러분의 운명을 바꾸는 망대를 세워버리라 이 말이에요. 皆さんの運命が変わるしかない櫓を立てるわけです。 나머지는 다 따라와요. 他のものは全てついてきます。 내가 서야지. 私が立てられなければいけま 내가 せん。 응답받아야지. 私が答えられなければいけません。 예수 그리스도가 내 예수 그리스도가 돼야지. イエス・キリストが私のイエス・キリストにならなけれ 그래서 ばいけま 내가 せん。 예수님의 작품을 만들어야지. だから私がイエスの作品を残さなければいけません。 제사보다 순종이 나아요. 生贄より従順だと言われました。 결론입니다. 結論です。 구원받은 운명입니다, 여러분. 皆さんはもう救われている運命です。 하나님의 영광을 나타내는 여러분과 우리 교회가 돼야 돼요. なので神の栄光を表すことができる皆さん、この教会にならなければいけません。 말씀 따라가세요. 御言葉についていってください。 힘들어도 大変なことがあっても 순종하세요. 従順していくわけです。 여러분을 쳐서 복종시키면서 皆さんを打ちながら服従をさせることがあっても 여러분 자신을 쳐야 돼요. 皆さん自分自身を打たなければいけません。 편안하다 예수는 그리스도다. 여러분 문제가 꽉 찼는데 예수는 그리스도 하면 그건 곤란한 問 사람이에요. 題がたくさんあるのにイエスはキリストだ、楽だ、それは少しおかしい人です。 내가 응답받고 이야기해야지. 私が答えを受けてから語らなければいけませ 응답도 ん。 못 받으면서 예수는 그리스도 나는 모든 문제 끝났다. 나는 뭐 괜찮다. 아니에요. 全く答えもないのに私は大丈夫、イエスはキリスト、違います。 그 인생을 시작하시길 바랍니다. 新しい人生を始められることを願います。 지금부터 해도 돼요. 今から始めても遅くないです。 과거의 운명에 잡히지 말고 過去の運命にとらわれず 새로운 창조해 나가시길 바랍니다. 新しい再創造があることを願います。 그런 인생 되기를 주의 이름으로 축복합니다. そのような人生になることを主の皆で祝福します。 하나님 감사합니다. 神様感謝します。 이제 예수 믿고 구원받고 우리가 운명이 바뀌었습니다. イエスを信じて救われ運命が変わり 이제 ました。 하나님의 영광 돌리는 운명이 되게 하옵소서. 神に栄光を期すような運命となりますよ。 하나님은 말씀하십니다. 神は仰せられます。 우리는 듣습니다. 私たちは聞きます。 이제 우리는 순종하러 가야 되겠습니다. 私たちは従順に向かっていきます。 우리는 응답을 받습니다. 答えを受けます。 이런 인생의 말씀에 대한 틀을 만들 수 있는 망대를 세우게 하옵소서. そのような人生の枠を作り上げることができるように祝福してください。 저들과 우리 교회가 예수가 그리스도인 것을 증거하는 정인된 교회 되게 시작하게 하옵소서. イエスがキリストであることを述べ伝えることができる私たちの教会となりますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.